안녕하십니까, 닥터봉TV의 최봉균 원장입니다. 오늘은 이설근 전진술과 턱끝 전진술을 동시에 해서 너무 과하게 나온 턱을 간단하게 해결한 케이스를 보여드립니다. 우리가 기도가 좁아져 있으면서 무턱이 있는 경우가 있어요. 제가 무턱 시리즈에서 무턱 증상 오형제가 있죠. 부정교합, 좁아진 기도, 비대칭, 턱관절 질환, 심한 돌출입입니다. 그런 5가지 증상이 다 있으면 안 되고 비대칭 없이 무턱과 기도 질환만 있을 적에는 제가 턱끝 전진을 하는데 단순히 턱끝만 전진하면 안 되고 이설근까지 전진을 한다고 했어요. 그런데 이설근 전진에서 기도가 넓어지는 효과가 있으려면 최소한 8mm는 빼줘야 되거든요. 그런데 8mm를 빼니까 턱이 너무 나왔다고 컴플레인 하시는 분들이 계세요. 그런 경우에는 제가 아주 간단하게 해결을 해드립니다. 오늘 환자분이 바로 그런 경우인데 엑스레이를 보시죠. 수술 전 사진을 보시면 무턱이 심하고 기도도 좁아져서 코골이까지 있으신데 보형물을 넣었어요. 이렇게 실리콘을 큰 거 넣으면 안 돼요. 우리 몸의 보형물은 5mm를 넘으면 안 됩니다. 이물감과 어색해요. 그래서 이 환자분도 이물감이 느껴지고 어색하고 불편합니다. 그래서 이제 근본적인 해결을 위해서 저를 찾아오셨죠. 보형물을 제거하고 턱끝 전진을 하는데 이설근까지 같이 전진하기를 원하세요. 그래서 수술을 합니다. 수술 후 사진을 보시면 파란색 화살표가 가리키듯이 10mm가 나왔습니다. 많이 꺼냈는데 그래서 기도도 넓어지고 환자분께서는 코골이도 거의 없어지셨는데 문제는 많이 꺼내다 보니까 턱끝이 너무 나왔다고 컴플레인을 하세요. 그러면 제가 어떻게 할까요? 아주 간단하게 핀 제거하시면서 없애드립니다. 제가 핀 제거 꼭 하시라고 했죠. 턱끝 수술의 핀 제거 5분이면 끝납니다. 제가 5분을 더 투자해서 5분이면 앞쪽 뼈를 다 없애드려요. 없앤 후 엑스레이를 보시겠습니다. 빨강색 화살표가 가리키듯이 앞으로 불쑥 나왔던 턱끝이 없어졌습니다. 이렇게 핀 제거하면서 앞으로 나와 있는 부분은 간단하게 해결이 돼요. 10분도 안 걸려요. 제가 기능적인 코골이 증상의 개선을 위해서 이렇게 조금 많이 빼고 6개월째 핀 제거할 때 이렇게 완벽하게 없애드립니다. 오늘은 이설근 전진의 효과를 얻기 위해서 8mm, 10mm의 턱끝을 전진을 하고 그에 따른 과도한 턱끝 전진을 해결하는 방법을 알려드렸습니다. 이설근 전진을 위한 턱끝 수술, 단순한 일반 턱끝 수술이 아니에요. 이설근을 정확히 CT상에서 확인하고 그 이설근이 부착되는 부위를 포함하는 모자 모양 절골입니다. 그래서 최소한 8mm, 오늘 환자분처럼 10mm 정도는 꺼내줘야 기도가 넓어지는 효과가 있어요. 안심하고 수술 받으세요. 닥터봉TV의 최봉균이었습니다.